วัสดีพี่น้องเอฟซีทุกท่าน มื้อนี้ผมเกษตรพาเพลินนะ หลังจากให้อาหารมันหมากยีดแล้วก็มาให้ใบกล้วยเนาะ เป็นอาหารว่างให้เจ้าน้องโม แล้วก็หลังจากเพิ่นกินอิ่มแล้วพี่น้อง เพิ่นก็ให้นมลูก ซึ่งเป็นแม่หมูท้องแรกทั้งสองตัวเลยพี่น้อง ก่อนหน้านี้ก็แยกคอกนะ หลังจากเพิ่นคลอดออกมาสักประมาณ 10 กว่าวัน ผมก็เปิดคอกนะ เรียกว่าให้เพิ่นได้มาอยู่นำกัน ก็เดิมทีคิดว่าเขาน่าจะอยู่นำกันยาก ปรากฏว่าเปิดคอกแล้วเพิ่นสามารถอยู่นำกันได้อย่างสงบร่มเย็นเลยพี่น้อง เจ้าน้องโมและแม่โมทั้งสองโตนะ ซึ่งเขาเติบใหญ่มาพร้อมกันนะ เจ้าแม่โมเนี่ยเรียกว่าเป็นคอกเดียวกันนะ ซื้อมาแต่น้อยเลยพี่น้อง มาเลี้ยงเนาะ มื้อนี้ก็เพิ่นก็ได้ออกลูกนะ ซึ่งเป็นภาพบรรยากาศที่หาเบิ่งได้ยากนะพี่น้อง แม่หมูเลี้ยงลูกซอยกันนะ ซึ่งลูกหมูนี่กินนมแม่ใดก็ได้ บ่มีปัญหานะ แม่นี่ลูกก็มากินแม่นี่ หรือเขาจะสลับสับเปลี่ยนกันนะ ไปมากินนำกันไปเลยสินะ เอาที่สะดวก เต้าใดก็ดูดเต้าแม่นั่น ก็ให้กินแบบบุฟเฟ่ต์ไปเลยพี่น้อง ช่วงนี้เรียกว่ากำลังสร้างน้ำนม เขาจะกินนมบ่โดนพี่น้อง ประมาณ 1 ถึง 2 นาทีเท่านั้น หลังจากนั้นจะสลายตัวนะ อันนี้เป็นลูกหมูที่คลอดไล่กันประมาณ 1 อาทิตย์ หรือนะ ประมาณ 5 วันถึง 1 อาทิตย์ ถ้าจะผมจำบ่ผิด ส่วนเจ้าน้องโมนี่ก็กระโดดขึ้นลงไปหาพ่อเพิ่นนะ เป็นพ่อพันธุ์ซึ่งเจ้าฟังอยู่นะพี่น้อง ใบกล้วยนี่ถือว่าเป็นอาหารเสริมนะ เป็นอาหารว่างนะ ให้กับหมูนี่เป็นอย่างดีเลย เจ้าน้องโมน้อยนี่ก็เริ่มฝึกหัดกินใบกล้วยนะพี่น้อง น่าจะอีกบ่โดนพี่น้อง เดี๋ยวก็หย่านม ก็ตอนนี้เริ่มกินใบกล้วยยอดกระถินนะ น้องโมน้อยนี่ ร่างกายแข็งแรงสมบูรณ์พี่น้อง มีทั้งเบิดเก้าโต เจ้าเพชรดำออกไปพู้น เจ้าเพชรดำปีนไปหาพ่อเขา เดี๋ยวจะพามาเบิ่งเจ้าเพชรดำเพิ่นมาหาพ่อ เพชรดำนี่เป็นลูกหมูที่ค่อนข้างแข็งแรง แล้วก็ปีนเขาปีนออกอยู่นี่ละนี่ ผมว่าจะเก็บเพชรดำไว้เฮ็ดพ่อพันธุ์ อีกสองโตนั่นจะตอนให้เขาได้อยู่นำพ่อเขานี่นะ อนาคตก็จะผสมพันธุ์กับอีกหลายๆ แม่ ซึ่งเรียกว่าพัฒนาสายพันธุ์นะ ก็จะหาแม่เล้าอื่นพันธุ์อื่นมาผสมนะ เพื่อพัฒนาสายพันธุ์ต่อไปนะพี่น้อง สำหรับอาหารหมูนะ ที่ตอบโจทย์ก็คือมันหมากยีดพี่น้อง ผมให้กินเป็นหลักเลย ซึ่งมีราคาค่อนข้างต่ำนะ สามารถเลี้ยงได้เป็นหลักร้อยโตนะพี่น้อง มันตันหนึ่งนี่ก็ถ้าหมูประมาณนี่ก็จะอยู่ได้ประมาณเดือนหนึ่งนะ ประมาณ 10 กว่าโตนี่ ซึ่งต้นทุนหลักร้อยพี่น้อง ถ้าพี่น้องใดสนใจ อยากจะเลี้ยงหมูฟาร์มหรือหมูลูกผสมนี่เป็นอาชีพเสริม ก็สามารถที่จะเอาไปหากากมันหรือว่าเปลือกมันล้างมาหมักไว้ให้เพิ่นกินได้ ซึ่งสามารถเลี้ยงได้ในระยะยาวพี่น้อง ต้นทุนต่ำนะ ซอยลดอัตราค่าผันผวนของราคาหมูได้นะ ต่อให้ราคาเขาถูก เฮาก็ยังอยู่ได้ เพราะว่าเฮามีต้นทุนที่ต่ำนะ สำหรับคลิปนี้พี่น้อง ผมเกษตรพาเพลินเนาะ ก็ขอขอบพระคุณทุกท่านที่มารับชมคลิปนะ หากเห็นว่าคลิปนี้ดีมีประโยชน์ ฝากกดแชร์พี่น้องนะ กดแชร์เพื่อเป็นกำลังใจ ทุกการแชร์ คือพลังบวกพี่น้องเนาะ สำหรับมื้อนี้ขอตัวลาลงไปก่อน พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม